ఫ్రెండ్స్, వెల్కమ్ టు దివ్య స్మైలీ వ్లాగ్స్. ముందుగా మీ అందరికీ విష్ యూ ఎ వెరీ హ్యాపీ న్యూ ఇయర్ అండి. సో మీకు ఈ ఇయర్ మంచి జరగాలని కోరుకుంటే ఇంకా వ్లాగ్లోకి వెళ్దాము. నేను చూస్తుంది ది ఎక్స్చేంజ్ TRX అనమాట. సో వీళ్ళు న్యూ ఇయర్ సెలబ్రేషన్స్ అనేవి ఇక్కడ ఫస్ట్ టైం చేస్తున్నారు. ఎవరైనా చూస్తే ఇది ఫస్ట్ టైం అని చెప్పరండి, ఎందుకంటే అంత బాగా చేశారు. వాట్ ఏ నైట్ అని చెప్పుకోవచ్చు, వన్ వర్డ్లో చెప్పాలంటే అంత బాగా చేశారండి. చూస్తున్నారు కదా, ఆ వే ఆఫ్ లైటింగ్స్తో చాలా బాగా చేశారు. ఎక్కడ ఎలాంటి డిస్టర్బెన్స్ లేకుండా ప్రతిదీ చాలా బాగా చేశారు. అండ్ ఎంతమంది క్రౌడ్ అంటే చాలా మంది క్రౌడ్ అండి. ఆ ఫైర్ వర్క్స్ అయితే చాలా అమేజింగ్గా అనిపించింది. సో మీరు కూడా ఒకసారి చూడండి. ఫైర్ వర్క్సే కాదండి, లైవ్ బ్యాండ్ కూడా పెట్టారు, అది కూడా చాలా బాగా జరిగింది. ఎవరైనా ఫస్ట్ టైం మన ఛానల్ చూస్తే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీ సబ్స్క్రైబ్తో నాకు ఎంతో సపోర్ట్ వస్తుంది.